အားလုံးပဲမင်္ဂလာပါဇဘူတလူအန်တာတိန်မန့်မှကြိုဆိုပါရခင်ဗျာဇဘူတလူအန်တာတိန်မန့်တွင်တင်ဆက်ပြသနေသောလောင်းမူဗီရှော့တ်မူဗီဖန်နီကလစ်ဒေါကူမန့်ထရီတို့သည်ပရိသတ်တို့အတွက်ဖရီးတင်ဆက်ပြသနေသော YouTube Channel တစ်ခုဖြစ်ပါရခင်ဗျာထို့အတွက်ကြောင့်ဇဘူတလူအန်တာတိန်မန့်တွင်တင်ဆက်ပြသနေသောမူဗီများအားတကားလုံးဖြစ်စေတစ်စိတ်တစ်ပိုင်းဖြစ်စေကူးယူဖြန့်ချီရောင်းချခြင်းခွင့်ပြုချက်မရှိဘဲ OTT Social Media Platform YouTube Facebook စသည့်များပေါ်တွင်တင်ဆက်ပြသခြင်းတနည်းနည်းဖြင့်အကျိုးစီးပွားပျက်စီးအောင်ဆောင်ရွက်ခြင်းများကိုလုံးဝလုံးဝမပြုလုပ်ကြပါရန်မေတ္တာရက်ခံတတိပေးတားမြစ်အပ်ပါရခင်ဗျာထိုကဲ့သို့ပြုလုပ်သူအားဆက်သွယ်ရေးဥပဒေအရဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေအရဖြစ်စေတည်ဆဲဥပဒေများဖြင့်အရေးယူဆောင်ရွက်သွားမည်ဖြစ်ကြောင်းသတိပေးအပ်ပါတယ်ခင်ဗျာအားပေးသူတူဦးတယောက်ချင်းစီကိုကျွန်တော်တို့ဇဘူတလူအန်တာတိန်မန့်မှအထူးပင်ကျေးဇူးတင်ပါတယ်ခင်ဗျာလေမီလာကဲကော်ဖီရောတောက်ပြီလားဟုတ်တောက်ပြီပါတယ်။ဒါမှမဟုတ်ပြောရစီ။အမေ။ငါသမီးကစကားပလင်ခံနေဝန်ထောက်တော့ကဲပြောဘာပူဇာအောင်မလို့။ဖေးရတယ်သမီးကပူဇာလို့မဟုတ်ပါဘူး။တကယ်လိုအပ်နေတာကိုသမီးကပြောမှု။ကဲဘာများလို့။သမီးကကားတစ်စက်ပေါ့ဗျ။ဘာဖြစ်လဲ။ဟာဖေးရတယ်သမီးလေကားတစ်စက်တော့ဝေးပါဆို။သမီးရတယ်ကွယ်။အိမ်မှာကားရှိနေတယ်ဟုတ်လားဟောဖေးကဖေးကရခဏခဏပြန်နေလို့ဆိုတော့သူစီရလို့မယူအိမ်နဲ့ဝက်ရှော့နဲ့ဝက်ရှော့နဲ့အိမ်နဲ့ပဲသွားနေတာဖေးကားတစီလောက်ဝယ်ပေးပါတိပြီတိပြီတိပြီသမီးကစီးတန်ကားတစီလို့ချင်တယ်ပေါ့သမီးကအားလုံးစီပြေတော့ပြောရပါတိလားဟုတ်ပါပြီဟုတ်ပါပြီအဲ့တော့သမီးနဲ့ဟိုပြင့်တော်မဲ့ကားတစီကိုရီမီဆွေလိုအမြန်ဆုံးရှာခိုင်းလိုက်ဟုတ်ကဲ့ဒါမှတော့ပဲကွာကားရတယ်ကြည့်လဲပြောရရေရှုနေမိမတွေဘာတွေပူစားနေလဲမြေဟမ်ကားဝယ်ခိုင်းရမဝလာရေမင်းတကယ်ကြီးကကားတစ်စီးဝယ်ပေးပါတဲ့ကားဟာအဲ့တော့မြဝယ်ပေးလေစမ်းပါအန်ဒီရေမနေ့ကပလာဇာမှာလေနောက်ဆုံးမော်မော်ရဲကားအစ်တီအများကြီးဝင်တယ်တက်ခဲပါတာလိုချင်လားတက်ခဲမပါတာလိုချင်လားရမူးနဲ့မောင်းလို့တောင်ရသေးတယ်โอ้ลิงครูซ่าโรปาเจโรโรไซคเนโรอส่งมั้ยอกုံยะเลยโหไอ้กานี่เว้ยต้อไปบาล่ะแห่ฮะงาเน้โหก้าติดหลูจินเลยสุรุเซนาเนี่ยแล้ววายเปาะไปอ่ะดิโอเคลุๆๆๆอีตินเนี่ยนอกจาเนี่ยวะเนี่ยงาเน้ไล่ออกหมดล่ะอีลิฮะเนี่ยก็อธุษะลงไปเมยนี่ขาไร้นี่แหละงาดิโลไปกงซินไล่นี่จ้ะเอ้ขาไร้อ่ะนี่ไล่ลงได้มั้ยดินี่ไล่ลงไม่เอางาเน้ไม่ขออูซ่าห่อဘာဖြစ်လို့လို့ကဟာခုနကနေတော့ပြောထားရည်လေကျေကျေနေရလို့ဟာငါအဲ့ဒါကိုချင်းကိုချင်းခင်လို့နောက်တယ်ဥစ္စာနေရလေစိတ်ဆိုးနေမသိမသိဘူးသူနင်းကမခေါ်ပါဘူးသူကနေဘက်ကနဲ့သွားဟောသမီးကိုတငယ်ချင်းအဲ့လိုမပြောရဘူးလေဟုတ်သားပဲသမီးရဲ့ကဲနှခိုင်းစူမနေနဲ့စိတ်ကောက်မနေနဲ့သွားဝစ်စားလေလင်းနှန်းသွားဟဲ့ကျေကျေနေရတာငါ့ကိုကြည့်လို့မရဘူးပြောတာဟဲ့တင်နာကောင်မလေးကြတော့ငါအဖိုးမင်းသားနဲ့ကြည့်ရဲနေရောက်ကြည့်ဟာလားတင်ဟုတ်လေတော့လုံးဝအောက်ကြောင်แกวายอ่ะอําเภอเนี่ยเยอะกว่าเปียมูยสายเนี่ยงานเนี่ยมันเลยตัวกลิ้งก็พอเปลี่ยนละอําเภอไหนอ๋อกูบาบายหมดเลยแกเนี่ยลงเทศาป่วยนะๆเดี๋ยวไปตัวพ่อมาซื้อย้อนไล่อ๋ออ๋อกูว่าตะเกวยมาหมดละตะเกวยไม่หลุดหรอกวะนี่เนี่ยตาไปมาเลยเปียซ้อเปียอยู่มึงซ้อเปียตะช่องชื่อดิตะช่องบลาเลยนี่ดิ4อ่ะเนี่ยไอ้ดิกาบาเนี่ยไอ้ดิกาตักกรีดา20ตัวเลยสิมีมา3หยกไอ้ตัวเนี่ยมีมาไอ้3หยกเนี่ย
်ဒါကတော့ငါမင်းတို့အားမကြောက်ဘူးတော့ဟောဘာလို့အားကြောက်လဲလေပြန်စီကောင်းတော့ငငယ်လေးနဲ့၃ယောက်ရတယ်မင်းလည်းအရွယ်မငယ်တော့ဘူးတရားတော့ရှိထားသေးတယ်ငါလည်းစိတ်ဝင်စားသေးပါကွာငါကမေလှုပ်ကြအောင်ပါကွာဟာကွာဟေးဒီစကားတွေပြောနေလေဆိုဟေးကြိုက်တဲ့ကောင်မလေးမတွေ့သေးလို့မင်းရေခုံတဲ့ကောင်မလေးတောင်တွေ့သွားလို့ရှိရင်မင်းဒီတောင်ပြောမှာမဟုတ်ပါဟုတ်တော့မင်းပြောရမှာလေငါအခုရက်ဒီရေခုံရတဲ့ကောင်မလေးကမတွေ့ဘူးရေစမ်းပါဦးရေခုံနေဆိုတာပါတော့ပြောပြဟေးငါပြောပြပြန်ထားတကယ်တော့ရင်ခုန်နေဆိုတာလားဟုတ်တယ်ဟောမတော်လာလေဟုတ်တယ်ဘာလို့ရှိလို့လဲအော်မဟုတ်လေအေးဦးစီတော့ပြတာကခုလို့လာတာအော်ရရနေပါရတယ်ဒါပေမဲ့ကျွန်တော်ဒီရက်မအောင်တော့နောက်ရက်တွေရတယ်မလားရပါလေသုံးချက်ရှိသေးတယ်ဒါပေမဲ့တော့ငါ့ကိုပူပူတာတာထည့်ပေးရမယ်ထိစားမရှိအောင်မပြောဘူးကို့ဒီယူနဲ့ဒီလားပြောစရာမလေငါ့ဝတန်ယူနဲ့နေမယုံလားဟုတ်တယ်နေခုသိပြီးတာအေးမတော်မလားစိတ်ချမှာစိတ်ချကျွန်တော်လာဖို့ပြီ ဟဲ့ငါဆိုရဲဇူလိုင်မိုးကလေတူတူတော်သမီးပါဟအဖေနဲ့အမေနဲ့ရှင်ခွင်နဲ့ခေါင်းလေးချက်ဟွေ့လိုက်တာနဲ့အာကာတရဲသွားကျင်နေဆိုတော့သွားလို့ရတယ်တော့ပေါ့သိလားနင်တို့ညာလိုက်မှာမလားအေးလိုက်မယ်ဆိုင်ပြီးရဒါလေငါအမေတို့ပြောလိုက်အောင်မနော်အေးဒါပဲဒါပဲတော်ရက်ကောင်းပြီ။ဟေး။ရုံးသားမလဲ။ဟေးတမီးရယ်။မသွားတော့ဘူး။သူပြောတာရှိခဏတည်း။ဩတမီးရယ်လည်းညီမညုံနေတော့ကြာပြီ။ဒါပဲတမီးရယ်ဖေးပြန်တော့ပြောတော့။မဟုတ်ဘူးမရဲ့။သူပြောတာရှိလို့ခဏလိုက်တာ။မင်းလက်ထားတယ်။ကဲပါတော့တော့ပြော။ဟုတ်။တမီးလေးတငယ်ချင်းနေနဲ့မတော်ရရှိရဲ့ကြိုက်ထုတ်သွားခြင်းလို့။အမလေးတမီးရယ်။ဝေးလိုက်တာ။ဟုတ်သားပဲတမီး။ခရီးဝေးသွားတယ်ဆိုတာပြန်မှန်းတယ်။ဟိုတမီးလေးအိမ်မှာပဲနားနေနေပါဖေးရလေအိမ်မှာပဲနေရညင်းငွေလာပြီတခါတလေလည်းခရီးလေးပါလေထွက်ရှင်သေးရပေါ့ဟုတ်အခုသွားမှာလေချားနေအောင်မဟုတ်တာမတော်ရရှိရအောင်လုပ်တာသမီးရေမင်းကသမီးလို့စိတ်မချဘူးသမီးရေမင်းကလည်းဘာစိတ်မချစရာရှိလို့လဲတငယ်ချင်းတွေလည်းပါမှာပဲဥစ္စာနော်တငယ်ချင်းတွေပါတာတော့ပါတာပေါ့သမီးရေဒါပေမဲ့ဒီလိုကသမီးကိုခွင့်ပြုချင်တော်ပြီဘာမှလည်းမပြောတော့ဘူးဘာမှလည်းမစားတော့ဘူးဘယ်ဟုတ်မှလည်းမသွားတော့ဘူးကြောက်ထားပဲခန်းထဲမှာနေရောမယ်ဟဲ့တမီးဟဲ့တော့ဟဲ့ကဲမီးဒီအတိုင်းဆိုရင်တော့တမီးကအစာမစားဘဲနဲ့ဆန္ဒပြမယ်သဘောရှိနော်တမီးဟိုတမီးစိတ်ချမ်းသာမယ်ဆိုရင်တမီးသွားရင်လည်းနေရသွားဒီလိုရနေရဖိတ်ကြရလားအားတကယ်ပြောလားမင်းကခုတ်ပြီမဖိတ်ပြီမလို့ဘယ်လဲခုတ်ပြီလားဟေးဒါမှတော့ပဲဦးသားဟေမထိုင်မှာမဖြစ်ဘူးလာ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 မောလာတာမောပါမမမဟိုသမီးတကယ်ချာလို့ပြစနော်ဒီဘက်ကလက်ဒီဒီဘက်ကဝဲဝဲဟဲ့ခြံငယ်မမဆွဲတဲ့ဟုတ်တဲ့တော့ဝမ်းသာပါလေမဟေးမလည်းဝမ်းသာပါလေကျူးကျူးရဲ့တကယ်ကျူးနေမိုင်းညီမလေးပေါ့လွတ်လပ်နေတာနော်ဘာမှအောင်မလဲဟုတ်ကဲ့ဘုမတို့ကအရင်သဘောကောင်းတာပဲနော်သဘောကောင်းမှာပေါ့ဟာငါမှာပဲငါတရားနေပို့ပါအော်ဒါဆိုရင်ငါသဘောမကောင်းတော့ပါဟုတ်လားအဲ့လိုတော့မဟုတ်ပါဘူးတကယ်ပါဘူးတကယ်ကြီးရတယ်နင်တို့ရယ်နော်ခေါ်လဲခေါ်လာပြရတယ်ငါ့ကိုပြောချင်နေကြတယ်ကျတော့ကျူရယ်ဟာလေးဟုတ်ပါပါလားအော်
lah, phone lah mami ulu. Ah, phone tau mami ulu. Hello lah. Oh, sorry aku kena nak cari lah. Cikgu mian kena tukar lah si phone saya nak yau bila yau bila tu. Saya buat dek ni. Oh, mami saya buat lah. Biar ni nih. Aku mama tu ada siul lama ti lah. Mama saya buat ni tu ya. Kalau saya buat dek. Biar suara tu lupa boleh malu ni. Saya buat dek awak. Okay, kiri le permen ni dah. Nalai jauh no. Mama jadi si phone saya. Ha, hello, kau. Naja. ยามีดาเพ็ดแล้วส่วนน้าจะตะคู่เปียบล่ะน้าตะคู่เลยไม่ใช่หรอกพี่เสียก็ว่าฉันว่าน้าต้องไปลงมายังโอเคก็จริงๆเลยที่คุยเอาเดี๋ยวยังงูมาเลยสิล่ะแล้วยังมาเว้ยบ่ไอ้เหี้ยเอาตาเนี่ยยังมาเว้ยบ่หูหาง่าไอ้คุยอยู่เป็นงาฉิดล่ะฉิดเสียอยู่มาที่บ่ไอ้เหี้ยไม่เอาจิบ่ล่ะตังค์จริงๆฮะที่ไม่เอามางามาใจก็ไอ้คุยอยู่ไปจัดเถอะมาที่คุยอยู่เลยยังไม่มาได้ ขึ้นมาไม่รู้เปล่าไรกันข้อยอยู่รู้อยู่อ่ะลิขึ้นมาไม่เห็นไรล่ะเจ้าข้อยอยู่รู้เปล่าฮะมาหอบกูมาหอบกูจะมาเชื่อรู้เปล่าหมอบกูเชื่อสิอ่ะข้อยอยู่รู้เปล่าล่ะพวกมันเลยสิจะมาตั้งไงจ้าลิอันนี้ข้อยอยู่รู้ตัวไหนมาด้วยอ่ะตัวยังตัวจ้าเนี่ยเวลาได้ดูสิได้ส่วนลูกตัวนี้อะไรอยู่ลิผู้ชี้มาด้วยตัวยังอ่อนตัวละเข้าไปเลยสิไม่รู้ว่าไงที่ข้อยอยู่รู้เชื่อไงล่ะ好的，这位。这个也没来的呀，你，人家就打，不要假戏来么看，也是来乱。哎呦，这帮新娘来。这个小伙没有的，这个吃了外滩了，他吃不看，说出来，看到哪部了？没有嘞，谁可以话，那么难了的？哎，没难了，我们这个在你那边。 好，谁接吧？听到的吧？看下，听说我这个路子在那堵的。好的，我现在没说嘞，怎么我这样来办嘞？No，这个小某某的，啥子没？看下路子在那说的，这个来上班嘛不？听到的吧？ 这么些呢哦，看人家地皮稀有路子，没一个落完没。阿伯有，阿伯有嘞，这么怕不想背啊？阿妹也难为呢，看眉目。行。看人家多少些难为。哎嘞，谁拿我？看人家多少路嘛路吧？就那没啊，我等我过来。没，现在买不到阿妹的路嘞。 那都路还没听路吧？对吧？阿飞又给咱师傅比着了，真多。哦哦，你没好些？这么你没出来过吗？现在没有给咱，我妈他妈读的。他说，今朝也看不路，对嘛？比我多。小，他妈路真的可以。不到，你把这东西还一直拍。那我这边，这样的多看到一点。 就是这样的。
ไม่ใช่เราหนีนะฮะไม่ใช่เราหนีนะนี่ขึ้นใจเราหนีนะฮะมันใกล้ซะบ่ล่ะนี่ขวยเอาจีดาเมลงเนี่ยจะจ๋าบ่มันจุลาเฮ้ยขวยมาบ้าอีบ้าลูกเลยฮะนี่อ่ะเลยอ่ะบ้าบ่บ้าวะงาชื่อเสียกาวจีเนี่ยจุลาขวยเอาเลยอ่ะชื่อบ่กาวน่ะล่ะขวยไม่ใช่เลยอ่ะชื่อบ่กาวน่ะนี่เนาะแหละฮะบ้าชอบโดนนี่จ้ะ ที่มาเลยงาคุยเลยเปล่าวะนี่เนาะไม่มีหรอกบลาชิบอกกันจิบ่ะจุลันนี่ที่คุยอยู่นี่เปียโลนี่เจซุมติงล่ะเจซุมติงน่ะบ่ฮะงาอะยันโลจินเนี่ยอยู่ไปโลนี่ไม่ตื่นแม้นี่ป่ะอะคู่นี่นี่อะดิโลตื่นที่บาลุนี่อ่านี่เนาะบาลุมาแหละงาเจซุติมาแล้วสวยสกาวแทบเปียวมาบ่ นี่เจ้าตัวเองในเรื่องนี้เจ้าตัวเองแค่มูลานิบาบีชุดนั้นก็ไม่ต้องเลยที่อ่ะไม่ต้องเลยชุดนั้นมาวันเดียวอ๋อไม่ต้องเลยเจ้าเนาะยังเขียนอะไรอ่ะฉันต้องใส่ผ้าไปดิแต่กูดูสีมาทั้งหมดมันน่ากลัว แต่เนี่ยมาตัวเอรวาลันดูมาตัวไม่ใช่โอเคเป็นบ้าเลยฉันก็ไม่ใช่ฉันจะเป็นเรื่องนี้สุดเรื่องที่เราควรได้ยินนายอะไรกูจะพูดอะไรไปแกด้วยเรื่องที่เราทำอยู่จะรู้เลยอะไรบ้างแล้วตัวเองอะไรบ้างฉันจะคุยอะไรอยู่เนี่ยที่นี่เดี๋ยวนี้ ไม่กับกูกองเลยหรือต้องเว็บหนูอะไรนี่ไล่แค่ไปโอ้อ่าเนี่ยเดี๋ยวงั้นมาไม่ก็เลยเชื่อเลยงั้นอยู่เลยหรือเนี่ยอะไรนี่น่าไปต้อนหนูเลยไม่ก็ต้อนไปเนี่ยหนูช่างไปหนูเลยฮะฮัลโหลเอ้ยมองมองมองนี่ก็น่าไปหนูหรือเปล่าต้อนหนู
ตาย่าล่ะบ่ตาย่าลูกเลยจุไลยังบ่เปลี่ยนอ่ะเอาจังบ่รู้โกวะตันนูยามะยามนี่ซะไลนูอะไรล่ะเนี่ยอ๋อฉันรู้เลยยามะยามนี่อ่ะมันตาเลยสุดจริงๆเปลี่ยนเลยมาเพิ่นเลยรู้จุไลยามะยามนี่อ่ะตาเลยสุดจริงๆเปลี่ยนเลยมาเพิ่นเลยรู้จุไลยามะยามนี่อ่ะมันตาเลยสุดจริงๆเปลี่ยนเลยมาเพิ่นเลยรู้จุไลยามะยามนี่อ่ะมันตาเลยสุดจริงๆเปลี่ยนเลยมาเพิ่นเลยรู้จุไลยามะยามนี่อ่ะมันตาเลยสุดจริงๆเปลี่ยนเลยมาเพิ
ฮะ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 ฮ
ตั้วไปแล้วมื้อเรามาสอดตัวได้จ้ะจนแล้วมันชิดตัวไม่ใช่อ่ะคุณรู้ไม่ออกคันซ้ำมาก็ว่าตั้วอ๋อคันซ้ำอยู่อ่ะแล้วไม่คันซ้ำกูอ่ะแล้วไม่คันซ้ำจริงๆจนแล้วตั้วไปแล้วมื้อเราสอดตัว ตอนนี้อ่ะชิดตัวนี้ผิดตัวจ้ะพี่ฮะล่ะมันตัวจ๋าว่ะเว้ยฮะดิมันตัวผิดไปเลยพี่จุลันนี่มึงเอารู้สู้ละไอ้ไหนเนาะไอ้ไหนสู้ละอฉิ่งแต่ไอ้เปลี่ยนจ้ามาเอาเหรอไม่น่าเลยล่ะอฉิ่งแต่ลูกไอ้เปลี่ยนจ้าอ่ะหมอบ่าวฮะอฉิ่งไม่แต่ได้ลูกไอ้เปลี่ยนจ้าอ่ะล่ะ อะไรอยู่แรงอ่ะซึ้งซ่าทาไปตาเตียวเนี่ยเตียวอณีวินนี่จาไปมั้ยฉินเนี่ยมาฉิดดิฉิเนี่ยสวยงาจีเน็ดไปฉินเนี่ยตาไม่ฉินเน็ดตาดิเผียวมั้ยเนี่ยเนี่ยวะตาเนี่ยฉิดตัวผิดตัวจ้าเนี่ยตัวดูบ่มล่ะง่าอย่างง่าอย่างฉิดตาเว้ยอุษาตะบ้องดูบ่มันนี่หลอกบ่อูฮะเนาะเอลีนี่เองจองนี่แม้ตีจองผิดมาบ่บาพี่ๆง่ารอเนี่ยวะตาเนี่ยตะบ้อดูเลย เฮ้ยเจ้ามาเลยดิใครเจ้านี่จ้ะบ้ามาบ้ามาด้วยมาเลยละพัดตัวซ้ายกลางมาบ้าซ้ายกลางเลยไต่ไปนี่จ้ะละพัดตัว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 ละพัดตั
doya pian sei chin ni bi la amale jiju yi mama ne la tat tat long ni me so lo shin le mama kho tha ma hop bi la ha ta ga ye ni no kho ma pui le ดูค่ะจูจูคุณรู้ผิดทําไมจิบหมองเหรอไม่หมองมาอะล่ะจูจูเองเนาะแล้วหนูก็ผิดแล้วแหละโหดูค่ะว่าเว้ยหนูผิดอะล่ะจูจูเองหนูไม่ได้เสิกกูเลยจ้ะบ้าหมูมาแล้วมาอั้นผิดไหนจ๋าวะจูจูจูจะตะคู่ผิดโลชิงหนูเลยหมองมาเราชิงจูมาเว้ยดูค่ะว่าเว้ยเปลี่ยนๆตะเนี่ยต้องไงหมาต่อยมาไม่ตอกตอกหนูรู้ว่าคุณน่ะเลยทําไมจ๋าไม่ตอกตอก คุณเนี่ยจุลัยเนี่ยคุยอยู่เลยอ่ะนี่ซะไปตุ้ยแกจ๋าเนาะหอดเลยถ้าส่วนเองคุณเนี่ยจุลัยเนี่ยฉิดตัดเตียคุยอยู่เลยป่ะหอดป่ะกูก็คุยอยู่นี่ดิสิเรียนฉิดอ่ะอาจารย์จุลัยเนี่ยฉิดแกเลยบ้าใส่นู่นแหละกูเนาะจุลัยกูไล่มาแต่ก็ซะแล้วจุลัยเองกูก็ไม่ไล่กันเนาะกูอ่ะนี่จุลัยซะไปแล้วเรียนฉิดแกอาจารย์กูอ่ะคุยอยู่ดีแกหอดหอดป่ะจุลัยเอง ကိုအရင်ချစ်တဲ့ချစ်သူကိုအရင်မျက်နှာကြည့်ခွေးရည်လို့မြင်ချစ်တာ
กูว่าคุยอยู่ลีเดียวยันชิดแต่ได้ไหมเนาะถ้าส่วนเองคุยอยู่ลีเดียวยันชิดแต่ได้กูจะไรอ่ะคุยอยู่ลีเดียวยันไม่รักษาบุญคุยอยู่ลีเดียวกูดีอะเว้ยเอาแต่เลยบ้าเลยไม่ยุ่งจริงละบ้าอ๋อชิมาลูกเปล่าละก็เช็ดดูปีเดียวจะได้สั่งเลยแต่ลงเต็มทำไมเนาะคุยดีดีเลยพูดลูกคนอะไรเด้คุยดีดีลูกคนอะไรกันบ้าเป็นลูกคนอะไร อ๋อคุยดีดีเลยเชื่อผมก็เอาละจุฬาอ่ะคุยดีดีก็เชื่อผมก็เอาละอ๋อดีเลยล่ะจุฬาไหมอะไรไอ้นั่นไม่ใช่ดีเลยไม่รู้ใครอ่ะคุยดีดีเลยก็เอามาเลยเนาะคุยดีดีโอเคคุยดีดีคุยดีดีอยู่ใครได้ตุ้มยาวจ้าคุยดีดีเลยลูกคอไปอ่ะบ้าเปล่าเลยสิ คุยจีจีเดียแต่จีลาลูกเชี่ยมองจะมาเก้าละเอ้าจะเอาลูกคุยจีจีลูกคอรับบ่อ๋อถ้าส่วนเองกูมองนะบ่เข้าใจบ้าเปล่าแกถ้าส่วนเลยจีลาไม่ใช่เองมาขอร้องเนาะคุยจีจีเลยคุยจีจีเนาะคุยจีจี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  มาตัวป่านะมาโดนเจนนะจ๊อกเลยเอ็นตัวนี้จะได้เราโอ้ไปยามาบ่นอกก็ไปบุ๋มไม่ใช่มาตัดเตี้ยหรอกเลยมาไม่แค่ตีเสียส่งนะไปจีบเอาตีเลยดิมันเลยมีกองเลยเนาะทำไมไอ้ที่อยู่คลีอายังไม่หมดบุ๋มทำไมไอ้ที่ตาลีอันนี้จะโน้ตาละ มาเล่นจุไรอ่ะโอ้อะไรเนี่ยไอ้นั่นอะไรเห็นหนูมาเมาตะคู่ยานี่จะรู้ไหมทำไมได้ยังไงยาตาดีหนูทำอะไรหนูจะขับรถ ฮัลโหลโอ้ไม่ต่อละอ๋อด้วยเฮ้ยงาตะมีเล่นในเก้าหน้ามาดิชี้ซ่าเราย่าดิฮะชี้ซ่าย่าดิเลยเขาจะโดนเลยอ่ะเราไปรู้อะไรมาไม่ตีโดนเลยสิโค้งแล้วเสร็จเลยฮะบ้ามาลงเลยเนี่ยงาไอ้ไก่ซ่าส่วนร้องว่าขึ้นไม่ลงไหนมูตุ้มพี่ฮาเลยลิบร้องว่าจะพ่อตุ้มมาบอกไอ้ยอใช่งูอันนี้จะรู้อะไรเหรอเขาจะโดนเลยงูตุ้มนักพงยองอ่ะเฮ้ยไปเปล่าเราไปเปล่านี่ใช่งูเปล่าว่าสามแค่สองสี่สิบไม่ไรจ้าล่ะ
Thank you.
ตะมี้ยังสิทธิ์ไก่ตาตะมี้เนี่ยมีรู้สึกซูเนี่ยมีรู้อ่ะลิตะมี้นี่ตัวก้องสิทธิ์บ่ก้องสิทธิ์ล่ะดิ ตะมี้คู่หนูเสียดีกันท่านซ้านเนี่ยล่ะตะมี้รู้ก้องสิทธิ์นี่แหละตู้มาบาเพชรสิหนูเลยตะมี้รู้ตะบ้าไม่ตุนได้เสียอัจฉะละดิตู้มาบาเมียสิหนูเลยไม่สิหรอกตะมี้ไม่สิเปรีรู้สงสารตีตะหลอกก็รอตะมี้เนี่ยจิตตัวมันตันยูตาได้หนูเลยดิท่านนั้นอย่าไปเลย ตาพี่หลุดตรงนั้นตบไม่ถูกอ่ะแหละตบถูกไม่ผิดเลยลูกอ่ะตะมี้ฮัลโหลเลยสรุปตะมี้เนี่ยเล็ดทับผู้ตะมี้รู้หลูจี้จีนเปล่าท่าได้สิพี่ตะชาหลูบ่ตะมี้เนี่ยตะไงจีน เฮ้ยไม่รู้ว่าพวกเราต้องซีซั่นอะไรทำไมตัวนั้นล้มเท่าไหร่ไม่มาทะลุไม่ย่าหรอกทีนี้รู้ลูกจีอาลุซีซั่นปีต่อไปทำไมทำไมไม่ยอมไม่มาทำไมวันนั้นล้มเท่าไหร่ทำไมไม่ยอมไม่มาทำไมล้มเท่าไหร่ อ๋อโอเคจุดนั้นก็เลยอ๋อเอ๊ะมาหมดแล้วใช่มั้งมาหมดแล้วก็อะตะมีนี่เนี่ยพัดติดโยนเลยอ๋อโอเคเปล่าว่ะมาหมดแล้วเนี่ยเนี่ยตึงไง ด้วยแก่สายโยนาชื่อนี่ชื่อชื่อมาด้วยแก่สายชื่อฮาวพ่อพ่ออยู่ล่ะเนี่ยดีจ้ะเนี่ยพ่อป่าเองกูตะมีนี่เนี่ยผิดกว่าซูลุมาเลยชื่อมันผิดอะไรอ่ะ มองว่าเราอังเกตโยเจล่ะตะมีเล่มาอะกูชิดตุชิดนี่แหละมาเว้ยรอได้กาลมาดูโลกไก่สุขกว่าตะมีเล่เนี่ยเล็ดแทบชิดตะมีเล่เนี่ยปะเด็ดอยู่บดุโกมาดุกขะไม่ยอมเสียจริง ဟုတ်ပါတယ်ကွယ်တမင်းလေးကိုဘယ်သူပဲဝါနဲ့မှတဘောမတူဘူးဆိုတဲ့အတ္တတွေမှန်မှန်လားတယ်အန်ဒီလိုမှမရှိပါဘူးကွယ်တမင်းလေးနဲ့ပတ်သက်ပြီးသူ့ကိုချစ်နေတဲ့သူတွေခံစားရမှာ။အန်ဒီလိုစိုးရင်တခြားကြောင့်မောင်ဝလာနဲ့ဝိုးတူထားပါတယ်ဆိုတဲ့အကြောင်း อันนี้รู้จริงอย่างจริงเลยตะมิ้นนี่โหเลยไอ้ไตเนี่ยเปล่าท่าเลยอ่ะเอ้าหมองลาเพชรก็อันนี้รู้คุณีไปบ่าลูกใช่ป่ะ
န်ခဲ့ရတယ်။အန်ခဲ့လို့ကျွန်တော်ကြားတယ်မှာဒီစကားတွေပြောလို့ရတယ်။အဲ့ဒါဆိုကျွန်တော်ပြီးတော့ကောင်းတယ်။ไม่กว่าชาได้หรอกว่ะเฮ้ยบางทีซะสิบางทีจะมาถุยรู้ไม่ใช่หรอกว่ะเนี่ยเนี่ยก็ชากันไม่ว่าไหนอ่ะนี่ตลกขันกันรู้เจอกันแล้วกันงาบัวมาสุดแล้วดีจังยันฉิ่งยันขันซะเหรออัจฉิสัวซ้าลูกยันซ้าลงเนี่ยงานเนี่ยอตายล่ะทุกทีก็ก้าวมาแล้วกว่ะเอ้ไอ้หลูเว้ยวันตาเสียไปพี่ๆวันแน่เสียไปพี่ๆအတိုင်းတာတခုတည်းလွန်သွားအဲ့ဒါယောဂပဲကွာသူနဲ့ပတ်သက်လို့ခြေကွဲစရာတွေဟာအတိုင်းတာတခုတည်းကြော်လွန်ပြီးယောဂဖြစ်ခဲ့အဲ့ယောဂမှာခြေလိုက်ခိုင်းအဲ့လောက်ထိသူ့ကိုချစ်တာမင်းရဲ့ချစ်ကိုငါလေးစားပါတယ်ဘုရားဒါပေမဲ့မင်းသူ့ကိုလွမ်းဆွတ်တန်းတနိုင်မယ်စားညီမချင်းချလို့ရတဲ့ဘဝတခုမင်းအဲ့ဒါသူ့ကိုမေ့လိုက်ပါလားကွာဟမ်မင်းသူ့ကိုမေ့ပြီးတော့နာစရာတွေနဲ့ဖြေကြည့်လိုက်သမ်းမဖြစ်ရပါဘူးကွာသူ့ဘောငါနာစရာလေးနဲ့အောင်မဖြစ်ရပါဘူးသူ့နဲ့ငါပေါင်းစပ်လို့မရဘူးပဲငါသူ့ကိုချစ်နေမှာဒါမှတခုတော့ရှိတယ်ကွာသူ့ဘက်ကအခြေအနေသိရအောင်ငါရှန်ကိုမင်းကလိုက်တော့ဆုံးတယ်ဟုတ်တယ်ငါမင်းကရှန်ကိုလိုက်တော့ว่างานเลยว่ะเปียวไม่บลูโลไปยောက်เลยเบเบ้ๆน่ะนะไม่อ่ะเลยกว่างาดีโอยောက်มาแล้วมิ้นสีไปลาดาบ่อ๋อไม่อ่ะเลยกว่างาสีลามาสู้โพลีบ่านี่โจมซะงาลาโจมมาบ่อกว่าไม่รู้เยอ้านน่ะรู้กว่าไม่อ่ะอ้านมั้ยลูกนี่จ๋านะกะละอแท้ตั้วมั้ยอแท้ยောက်ลงชิงหิไม่รู้งาตังเงินเจียวเนี่ยไม่เสร็จไปมั้ยไม่ยังอั้นออตั้วเลยไม่อ่ะเราลบไปลาๆๆเข้าเช่นดิมาบลูปาลาเลยสิเนี่ยเอาแล้วจริงๆเหรอเอาซะเนี่ยไม่มาแล้วล่ะแม่ท่านเอาไปเลยบลูบลูเมียดีอยากอ่ะไม่ไปได้หรอกไอ้กองงาสีมาตุนซาลงนี่มาตัวโหชื่อเนาะเองโกไม่เปลี่ยนหรอกดีมานี่แหละเปลี่ยนแหละพอดอกล่ะเวกันไล่ซะมาถูกป่ะว่ะเมียพูดชอบเยอะเหมือนกันงาเมียเปลี่ยนอย่างหมดแต่เนี่ยมาแล้วงาล่ะลูกกิซาชื่อเลยกว่าไอ้เจ้าโกไปมาไม่รู้ตาเอซิชินออตาออตาตะแกยินเนี่ยดิမေဒါသားငယ်ရင်မတန်လေဟိုသားနဲ့အတူကြောင်းတက်ခဲ့တာပေါ့ဒီဟိုနှစ်ကောက်သုံးကောက်လောက်ရောက်ဦးတယ်လေအမေမမှတ်နေဟုတ်ပါတယ်လေအရင်နေကောက်လာနေကောက်ပါတယ်သားရင်ဒါပေမဲ့အန်တီကကောက်ဝမမှတ်မိဘူးကွယ်မြင်တော့မြင်မှုသလိုလိုရှိနေတယ်အမေရလေဒီကောင်ကြိုက်ထူပါလေမေရအခုဒီကောင်ကြီးကကြိုက်ထူပါနေလာတာသားတို့ကခဏတဲမလို့တဲ့อ๋อขณะหมุบออกตาเยปล่อยตะหลอกนี่รู้ยาบาดิย้ายแท้สู้ยินเปลี่ยนดาวไม่เปลี่ยนน้ออ่าแอนดี้ก็แหละตาวนน่ะไปมาซื้อแล้วลาหนีไปอ่ะครับแกหุบบาดิมาหุบบาดิแกงาตาเนี่ยตาตะไงจีนนี่เอ๊ะซิดิอนาอยู่อย่างเนาะแอนดี้แหละเปลี่ยนตัวเสียชีรู้แอนดี้ก็พึ่งปิ๋วမင်းမြင်တာကြည့်ရတာမလန်းလိုက်တာဘောဘလို့ပြင်လဲအေးဒီကွာမင်းရတယ်တကယ်ချင်းနေဆိုတော့ကျွန်ရှင်နေစမ်းပါဘာကျန်ကောဘာစမ်းကြောက်လဲဟာဘလို့လို့သိမှာရောကွာမင်းပြောပြမှာသိမှာဘောမင်းရလဲပြောမယ်လဲအခုထိဘာမှဘုံမပြောဘူးပြောပြမှာ
再出嘛，再捞几个呀？干嘛的？啊，你没想过啊？嗯？现在没有，等我过来。没？现在没有，没。那到路上没听到？干嘛？那边有个啥事没接到？就抓住了。哦哦，你好，先。怎么？现在不找？怎么？ 就现在这个嘛，这弄好些东西。行行。这个表老早了，这弄久了也没钱。该打算来就来，没钱也好了，那亏的地里。嗯，亏的地里。亏的地里。亏的地里。还不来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 不
ตื่นงานซูโหลเจอกันแล้วไม่ไล่สาจริงจ้ะฮะตื่นงานซูล่ะดีမျိုးเนี่ยเว้ยว้าเต็มไม่ชาวอ่ะดันไม่ก่อมาเลยไม่ปุ๊ดนี่มันเนี่ยจุลามูอ่ะชูลายมูอ่าบาไปพี่ๆว้านี่ซูก่อมาเลโหอารู้ไม่ตื่อดิอย่างชาเป็นพอบิล่ะฮะดาแม้ญินน่ะเลยเนี่ยเปลี่ยนแล้วเปียวๆชื่อแลๆซันๆนี่นี่เนาะกูๆไม่รู้เจริญขึ้นมาเลยกว่าโหล่ะ เมียกูยังไม่ส่งเลยอยู่ล่ะเมียเมียก็ล้าว่ะส่งมาบลูมายาวๆโตลงเนี่ยยาวทายอีกว่าช่อซีเนี่ยยาวๆดิสคาวน์เนี่ยจ้ะบลูมาส่งมาหมดเปี่ยวเมเมเมก็อเชิญเตยอ่ะฮะเอาอเชิญเตยอ่ะหมดกูอเชิญกูไม่จี้อ่ะบลูก็ส่งมาเดี๋ยวเรากูก็เปียงเปียเมงานะปูก็บ้ามาตีไก่พี่ย้อนจังบลูเนาะไอ้นะปูอีเจ้ามาจากินส่งน้อมเลยสรุปงั้นตีบาเลยเมตีซ้อมมาไงเมตีซ้อมมาชอบลงนี่กองอะไรด้วย ตุ๋นยาไปซ้อมให้ดูครับครับนี่มาชื่อเลยเนี่ยดีกว่าไม่ใช่อ๋อนี่ก็บาเป็ดเลยก็ใจๆๆยีซ่าชื่อๆมีชื่อเลยเยี้ยจี้อ่ะงาซ้อมเลยซ้อมๆๆซ้อมพี่อ่ะเอาล่ะอ่ะมานานรู้ชอบ